సో హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఫ్రెండ్స్, నా ఛానల్ కనుక మీరు కొత్తగా వ్యూ చేస్తుంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన ఒక బెల్ ఐకాన్ వస్తుంది, దాన్ని ప్రెస్ చేయండి. నేను చేసిన వీడియోస్ అన్నీ మీకు నోటిఫికేషన్ ద్వారా వస్తాయి. సో ఈ రోజు నుంచి మా మరిది పెళ్ళి వీడియోస్ అన్నీ వచ్చేస్తాయి అన్నమాట. సో మొన్న పెళ్లి కొడుకు ఫంక్షన్ది పెట్టాను కదా, ఈ రోజు నుంచి మంగళ స్నానాల వీడియోస్ వస్తాయి. సో ఏంటంటే ఇక్కడ మా పెద్ద ఆడపడుచు డెకరేషన్ అనమాట. ఇట్లా అంటే చెమ్ము స్లో మోషన్లో రావాలనేది ఆమె డ్రీమ్. సో ఆ స్లో మోషన్ కాస్త నేను ఫుల్ఫిల్ చేశానమాట. సో ఇక్కడ మంగళ స్థానాలకు డెకరేషన్ అయిపోయింది. సో అదనమాట. అంటే ఈ డెకరేషన్ అంతా ఆగిన మా మంగక్క చేసింది. సో అంటే మేము డెకరేషన్ వాళ్ళతో చేయించాలి. Lions roaring in the morning sun, searching for a longer day. People feeling like the light has just come. We must never stop the way. Birds chirping and I hear my name, grasping into a life. Life is happy but it's so insane. We must merely make a start. Savannah, I'm coming home. Savannah, we'll never be alone. Savannah. సో మన ఫంక్షన్ ముత్తైదులంతా వీళ్ళనమాట. సో వీళ్ళంతా మన రిలేటివ్సే. సో ఏంటంటే అందరం ఎల్లో కలర్ శారీస్ కట్టుకున్నాము కదా, అంటే కొంచెం మ్యాచింగ్ అటు ఇటు కావచ్చు, కానీ అవి మాత్రం ఎల్లో శారీసే. సో మీకు ఎల్లో కనిపించకుండా ఎల్లో అనుకోండి కాసేపు. సో ఏంటంటే ఇక్కడ చూడు, మా చెర్రీ, హనీ, యశు ఎంత బాగా స్మైల్ ఇస్తారో, వాళ్ళిద్దరే స్మైల్ ఇస్తారు. సో అదనమాట. ఇక్కడ ఒక ఫ్రేమ్ అనమాట, అంటే అందరు ఎల్లో కలర్ శారీస్ కట్టుకున్నారు కదా, సో అదే ఫ్రేమ్ ఫోటో. సో ఏంటంటే మన ఖుషి పాప ఎప్పుడు ఏడుపు అనేది మన ఖుషి పాపకి ఎప్పుడు ఉండాలి కదా. సో ఫోటో చూడమ్మా అంటే ఆమె చూడ ఒకసారి ఎలా చూస్తుందో. సో అదన్నమాట. సో ఈ మంగళ స్థానాలు ఏంటంటే ఇది మండే రోజు, ట్యూస్డే రోజు నైట్ అండి, 7 o'clockకి 7-8 ఆ టైం అయిపోయింది. సో చూసారా, మన ఖుషి పాప ఏడుస్తూనే ఉంది. సో పెళ్ళిలో మొత్తం ఏడుపే వినపడుతుంది. సో ఇందులో ఏడుపే ఉంది. సో అందుకే నేను ఆడియో తీసేసాను దీన్ని. సో లేకపోతే బాగుండేది. మన ఖుషి పాప ఏడుపే ఉంది మొత్తము. సో చూసారు కదా, ఆ రైట్ సైడ్ ఉన్నది మంగక్క. సో అక్కే అనమాట. ఎంత డెకరేషన్ ప్లానింగ్ అంతా కూడా అక్కే చేసింది. సో అశోక్ గారు వచ్చేసారు ఫ్రేమ్లోకి. సో అదన్నమాట. సో ఫస్ట్ ఏంటంటే అన్న వదిన అంటే ఫస్ట్ మేము పోయాలని చెప్పేశారు కాబట్టి మేము పోస్తున్నాము. సో మాకంటే పెద్దవాళ్ళు చాలా మంది ఉన్నప్పటికీ మేమే పోయాలని చెప్పారు. సో అదన్నమాట. మా మరిది పైకి లేవడుతుందండి. సో నేను హైట్ తక్కువ కదా, సో నాకు అదే ప్రాబ్లం అనమాట. అక్కడ అదే చెప్తారు, అందరికి అందేటట్టు ఉంచండి అంటే అందరు నవ్వుతుండ్రు. సో అది ఫ్రెండ్స్. సో చూసారా, Lions roaring in the morning sun, searching for a longer day. People feeling like the light has just come. We must never stop the way. Birds chirping and I hear my name, grasping into a life. Life is happy but it's so insane. We must merely make a start. Savannah, I'm coming home.
Savannah. Lion's gonna come. సో అదనమాట ఫస్ట్ మేము పోసేసాం కదా. నెక్స్ట్ అంటే ఈ అక్క వచ్చేసి పద్మక్క, సో మంగక్క వాళ్ళ అక్క. ఇంకోటి ఏంటంటే మంగక్క, పద్మక్క మా సార్కి మెయిన్ వదినలు అనమాట. సో మేము పోయాలి కాబట్టి ఫస్ట్ మేము పోసాక అక్క వాళ్ళు పెద్దవాళ్ళు కాబట్టి ఫస్ట్ అక్క వాళ్ళు పోస్తారు అనమాట. సో చెప్పాను కదా పెద్దవాళ్ళతోనే స్టార్ట్ చేస్తుంటారు ఎక్కువ అని. మా తెలంగాణలో ఏ ఫంక్షన్స్ అయినా ఎక్కువ ఇలానే పెద్దవాళ్ళతో స్టార్ట్ చేస్తుంటారు. సో అదన్నమాట. పసుపు మేము అసలు రాయలేదు, మాకు ఎవరు చెప్పనే లేదు. సో అక్కకి తెలుసు కాబట్టి రాస్తుంది అనమాట. సో ఇంకా జంటలు జంటలు పోస్తున్నారు. సో చూసారా మా మరిది ఫేస్ వెలిగిపోతుంది వాటర్లో. సో అదన్నమాట ఫ్రెండ్స్. నా వీడియోస్ కనుక మీకు నచ్చితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన ఒక బెల్ వస్తుంది, దాన్ని కొట్టడం మాత్రం మర్చిపోవద్దు. సో అదన్నమాట. సో మంగళ స్థానాలు వీడియో ఇది. ఇంకా ఈ వీడియో కంటిన్యూ అవుతుంది ఫ్రెండ్స్, మ్యూజిక్ యాడ్ చేస్తున్నాను. సో చూసి ఎంజాయ్ చేయండి. నచ్చితే మాత్రం ఒక లైక్ ఇవ్వడం మాత్రం మర్చిపోవద్దు. సో ఈ అక్క వచ్చేసి మా పెద్దత్తమ్మ కూతురు, సో మా పెద్ద ఆడపడుచు అనమాట. సో ఆ అక్క వాళ్ళు పోసాక ఈ అక్క వాళ్ళు అనమాట. మా అన్న, సో మా ఆడపడుచు, సో ఇద్దరు కలిసి వస్తున్నారు. వాళ్ళ తర్వాత వీళ్ళనమాట. సో ఇది. సో థ్యాంక్ యూ ఫ్రెండ్స్. The birds have just begun. We will always take a stand for the people, for the land. Let's go back to when we were young. For the animals we stand. Let's go back to when trees were swung. Kids across the Savannah, I'm coming home. Savannah, we'll never be alone. Savannah, the beauty of the world. Savannah, let's all take a walk. Savannah, I'm coming home. Close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on we'll go. Through the highways, till my shadow turns to sun rays.
ways, and on we'll go, through the wastelands, through the highways, and on we'll go. See the horizon, turn us to thousands, and we'll grow in number, fueled by them to see the horizon, turn us to thousands. Lions roaring in the morning sun, searching for a longer day. People feeling like the light has just come. We must never stop the way. Birds jumping and I hear my name, grasping into a life. Life is happy but it's so insane. We must merely make a start. Savannah, I'm coming home. Savannah, we'll never be alone. Savannah, the beauty of the world. Savannah, let's all take a ride. Savannah. Lion's gonna come. The birds have just begun. We will always take a stand for the people, for the land. Let's go back to when we were young. For the animals we stand. Let's go back to when trees were sown, kids across the land. Savannah, I'm coming home. Savannah, we'll never be alone. Savannah, the beauty of the world. Savannah, let's all take a ride. Savannah, I'm coming home. Savannah, we'll never be alone. Savannah, the beauty of the world. Savannah. దగ్గర